Welcome to Speak Korean in 100 Hours. You don't need a textbook, you don't need to memorize anything, you just need to repeat along and you'll speak Korean like a maid. Guaranteed. Are we ready? Let's go! I'm curious about everything. 모든 게 궁금해. 행복하게 하는지. If it makes you happy. 행복하게 하는지. 뭐가 널 행복하게 하는지. What makes you happy? 뭐가 널 행복하게 하는지. 두고 싶어. I want to put it. 두고 싶어. 내 머리맡에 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 두고 싶어. 내 모든 걸 가르쳐줘. 내 모든 걸 가르쳐줘. 내 모든 걸 가르쳐줘. 높이 날고 있어. 높이 날고 있어. 높이 날고 있어. 높이 날고 있어. 나는 저 하늘을 높이 날고 있어. 나는 저 하늘을 높이 날고 있어. 나는 저 하늘을 높이 날고 있어. I'm flying high in the sky. 나는 저 하늘을 높이 날고 있어. 이제 여긴 너무 높아. 이제 여긴 너무 높아. 이제 여긴 너무 높아. Now it's too high up here. 이제 여긴 너무 높아. 널 맞추고 싶어. I want to say to you. 널 맞추고 싶어. 난 내 눈에 널 맞추고 싶어. 난 내 눈에 널 맞추고 싶어. 난 내 눈에 널 맞추고 싶어. I want to set you in my eyes. 난 내 눈에 널 맞추고 싶어. 함께 하고 싶어. 함께 하고 싶어. 함께 하고 싶어. 내 전부를 함께 하고 싶어. 내 전부를 함께 하고 싶어. 내 전부를 함께 하고 싶어. I want to be with your everything. 내 전부를 함께 하고 싶어. 나 알겠어. 나 알겠어. 나 알겠어. 이제 조금은 나 알겠어. 이제 조금은 나 알겠어. 이제 조금은 나 알겠어. Now I kind of get it. 이제 조금은 나 알겠어. 널 알게 된 이후. 널 알게 된 이후. 널 알게 된 이후. Since I got to know you. 널 알게 된 이후. 내 삶은 온통 너. 내 삶은 온통 너. 내 삶은 온통 너. My life is all about you. 내 삶은 온통 너. 사소한 게 사소하지 않게. 사소한 게 사소하지 않게. minor things not minor. 사소한 게 사소하지 않게. 너라는 별 A star called you. 너라는 별 만들어버린 너라는 별 만들어버린 너라는 별 만들어버린 너라는 별 A star called you who made. 만들어버린 너라는 별 하나부터 열까지 하나부터 열까지 하나부터 열까지 From one to ten 하나부터 열까지 모든 게 특별하지 모든 게 특별하지 Everything is special 모든 게 특별하지 걸음걸이 말투와 걸음걸이 말투와 걸음걸이 말투와 Your way of walking, speaking, and Your interest, your way of walking, speaking, and 너의 관심사 걸음걸이 말투와 사소한 작은 습관들까지 Up to small little habits 사소한 작은 습관들까지 Everyone says 다 말하지 영웅이 된 거라고 영웅이 된 거라고 That I became a hero 영웅이 된 거라고 너무 작던 내가 영웅이 된 거라고 너무 작던 내가 영웅이 된 거라고 너무 작던 내가 영웅이 된 거라고 That I who used to be so little became a hero 너무 작던 내가 영웅이 된 거라고 I say 난 말하지 내게 아니었다고 내게 아니었다고 It wasn't mine 내게 아니었다고 운명 따윈 처음부터 내게 아니었다고 Things like destiny were never mine from the beginning 운명 따윈 처음부터 내게 아니었다고 세계의 평화 The world peace 세계의 평화 거대한 질서 거대한 질서 The great order 거대한 질서 널 지킬 거야 I'll keep you safe 널 지킬 거야 그저 널 지킬 거야 난 그저 널 지킬 거야 난 그저 널 지킬 거야 난 I'm just going to keep you safe 그저 널 지킬 거야 난 툭 까놓고 말할게 툭 까놓고 말할게 툭 까놓고 말할게 I will put it bluntly 툭 까놓고 말할게 힘이 들어가기도 했어 힘이 들어가기도 했어 I could have been stuck up 힘이 들어가기도 했어 나도 모르게 힘이 들어가기도 했어 나도 모르게 힘이 들어가기도 했어 나도 모르게 힘이 들어가기도 했어 Without even knowing, I could have been stuck up 나도 모르게 힘이 들어가기도 했어 커져버린 홀 커져버린 홀 높아버린 스카이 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 커져버린 홀 때론 기도했어 때론 기도했어 때론 기도했어 Sometimes I prayed 때론 기도했어 때론 도망치게 해달라며 기도했어 때론 도망치게 해달라며 기도했어 때론 도망치게 해달라며 기도했어 Sometimes I prayed to let me run away 때론 도망치게 해달라며 기도했어 너의 상처는 나의 상처 너의 상처는 나의 상처 But your wound is my wound 너의 상처는 나의 상처 나 다짐했던 걸 나 다짐했던 걸 I promised to myself 나 다짐했던 걸 깨달았을 때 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 나 다짐했던 걸 With the wings of Icarus With the wings of Icarus You gave me 네가 준 이카루스의 날개로 너에게로 towards you towards you 너에게로 Icarus With the wings of Icarus With the wings of Icarus 태양이 아닌 너에게로 Not towards the sun but towards you 태양이 아닌 너에게로 휴가 계획이 있으세요? Do you have vacation plans? 휴가 계획이 있으세요? 어떤 휴가 계획이 있으세요? 어떤 휴가 계획이 있으세요? 어떤 휴가 계획이 있으세요? What vacation plans do you have? 어떤 휴가 계획이 있으세요? 여러분은 어떤 휴가 계획이 있으세요? What vacation plans do you have? 여러분은 어떤 휴가 계획이 있으세요? 캠핑 가기로 했어요 I've decided to go camping 캠핑 가기로 했어요 I've decided to go camping with friends I've decided to go camping with friends 저는 친구들과 캠핑 가기로 했어요 이번에는 캠핑을 하려고요 이번에는 캠핑을 하려고요 이번에는 캠핑을 하려고요 바다도 좋아요 바다도 좋아요 바다도 좋지만 이번에는 캠핑을 하려고요 바다도 좋지만 이번에는 캠핑을 하려고요 바다도 좋지만 이번에는 캠핑을 하려고요 캠핑을 하려고요 We will be camping We will be camping in Jirasan We will be camping in Jiraan Go camping in Jiraan 지리산에서 캠핑할 거예요 준비할 것이 많을 것 같아요. There seems to be a lot to prepare. 준비할 것이 많을 것 같아요. 산에서 캠핑하려니까요. Because we'll camp in the mountain. 산에서 캠핑하려니까 준비할 것이 많을 것 같아요. 산에서 캠핑하려니까 준비할 것이 많을 것 같아요. 산에서 캠핑하려니까 준비할 것이 많을 것 같아요. 가급적 산장에서 자려고요. 가급적 산장에서 자려고요. 가급적 산장에서 자려고요. 산장이 있는 곳이에요. 산장이 있는 곳이에요. 산장이 있는 곳이에요. 가급적 산장에서 자려고요. 가급적 산장에서 자려고요. 산장이 있는 곳에서는 가급적 산장에서 자려고요. 산장이 있는 곳에서는 가급적 산장에서 자려고요. 산장에서 자려고요. There's a lot to prepare. 준비할 게 많아요. 일주일을 지내야 해요. 일주일을 지내야 해요. We have to stay a week. 일주일을 지내야 해요. 4명이 일주일을 지내야 해요. 4명이 일주일을 지내야 해요. 4명이 일주일을 지내야 해요. 4명이 일주일을 지내려면 준비할 게 많아요. There's a lot to prepare if four of us need to stay a week. 4명이 일주일을 지내야 해요. 4명이 일주일을 지내려면 준비할 게 많아요. 라면, 반찬, 침낭 등등이요. 라면, 반찬, 침낭 등등이요. 라면, 반찬, 침낭 등등이요. 코펠, 쌀, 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 라면, 반찬, 침낭 등등이요. 코펠, 코펠, 라면, 반찬, 침낭 등등이요. 코펠, 라면, 반찬, 침낭 등등이요. 코펠, 라면, 반찬, 침낭 등등이요. 코펠, 라면, 반찬, 라면, 반찬, 침낭 등등이요. 코펠, 라면, 반찬, 침낭 등등이요. We will each brain. We will divide and each bring a share. 각자 나눠서 가져올 거예요. 핸드폰이 잘 돼서 편해요. Cell phones work well, so it's convenient. 핸드폰이 잘 돼서 편해요. 산에서도 핸드폰이 잘 돼요. 산에서도 핸드폰이 잘 돼요. 산에서도 핸드폰이 잘 돼요. Cell phones work well even in the mountains. 산에서도 핸드폰이 잘 돼요. 요즘은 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 산에서도 핸드폰이 잘 돼요. 편해요. 요즘은 산에서도 핸드폰이 잘 돼서 편해요. 요즘은 산에서도 핸드폰이 잘 돼요. 요즘은 산에서도 핸드폰이 잘 돼서 편해요. 지도도 필요 없어요. 지도도 필요 없어요. 어플로 볼 수 있어요. 어플로 볼 수 있어요. We can see it on apps. We can see everything on apps. We can see everything on apps. so not even a map is needed. 어플로 뭐든지 볼 수 있어서 지도도 필요 없어요. 어디든지 갈 수 있어요. 어디든지 갈 수 있어요. We can go everywhere. 어디든지 갈 수 있어요. 어플로 어디든지 갈 수 있어요. 어디든지 갈 수 있어요. 어디든지 갈 수 있어요. We can go everywhere. 어디든지 갈 수 있어요. 어디든지 갈 수 있어요. 어디든지 갈 수 있어요. I'm very much looking forward to it. 엄청 기대돼요. 캠핑한 적이 없어요. I've never camped before. I've never camped in the mountains before. I've never camped in the mountains before, so I'm very much looking forward to it. 산에서 캠핑한 적이 없어서 엄청 기대돼요. 한국 음식 배울 거예요. I'll learn Korean cuisine. 한국 음식 배울 거예요. 이번 여름에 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 한국 음식 배울 거예요. 한국 요리는 잘 못해요. 한국 요리는 잘 못해요. I am not good at Korean cuisine. 한국 요리는 잘 못해요. 요리하는 거 좋아해요. 요리하는 거 좋아해요. 요리하는 거 좋아해요. I like to cook. 요리하는 거 좋아해요. 요리하는 거 좋아하는데 한국 요리는 잘 못해요. 요리하는 거 좋아하는데 한국 요리는 잘 못해요. I like to cook, but I'm not good at Korean cuisine. 요리하는 거 좋아하는데 한국 요리는 잘 못해요. 일주일 코스가 있습니다. 일주일 코스가 있습니다. 일주일 코스가 있습니다. There's a one-week program. 일주일 코스가 있습니다. 배우는 코스가 있습니다. 배우는 코스가 있습니다. 배우는 코스가 있습니다. There's a program to learn. 배우는 코스가 있습니다. 한국 요리 배우는 일주일 코스가 있습니다. 한국 요리 배우는 일주일 코스가 있습니다. There's a one-week cooking class to learn Korean cuisine. 한국 요리 배우는 일주일 코스가 있습니다. 요리까지 다 배우는데요. I hear we can learn everything of the main dishes. I hear we can learn from cooking rice. I hear we can learn everything from cooking rice to main dishes. 밥하는 것부터 요리까지 다 배운대요. 쌀 씻고 밥하는 것부터 요리까지 다 배운대요. 쌀 씻고 밥하는 것부터 요리까지 다 배운대요. I hear we can learn everything from washing and cooking rice to main dishes. 쌀 씻고 밥하는 것부터 요리까지 다 배운대요. 다른 거 아시지요? 다른 거 아시지요? You know it is different? 다른 거 아시지요? 다른 거 아시지요? 다른 거 아시지요? 서양식 밥이 다른 것 아시지요? 서양식 밥이 다른 것 아시지요? You know western-style rice is different? 서양식 밥이 다른 것 아시지요? You know Korean-style rice and western-style rice is different? 한국식 밥과 서양식 밥이 다른 것 아시지요? 서양식 밥은 부스러져요. 서양식 밥은 부스러져요. 서양식 밥은 부스러져요. Western-style rice breaks apart. 서양식 밥은 부스러져요. 한국식 밥은 찰져요. 한국식 밥은 찰져요. 한국식 밥은 찰져요. Korean-style rice is sticky. 한국식 밥은 찰지고 서양식 밥은 부스러져요. 한국식 밥은 찰지고 서양식 밥은 부스러져요. Korean rice is sticky and western rice breaks apart. 한국식 밥은 찰지고 서양식 밥은 부스러져요. 동북아시아 쌀은 찰져요. 동북아시아 쌀은 찰져요. 동북아시아 쌀은 찰져요. 동북아시아 쌀은 찰져요. 한국, 중국, 일본의 동북아시아 쌀은 찰져요. 한국, 중국, 일본의 동북아시아 쌀은 찰져요. Northeast Asian rice from Korea, China, and Japan is sticky. 한국, 중국, 일본의 동북아시아 쌀은 찰져요. 동북아시아 쌀은 부스러져요. 동남아시아 쌀은 부스러져요. 동남아시아 쌀은 부스러져요. Southeast Asia's rice breaks apart. 동남아시아 쌀은 부스러져요. 태국, 베트남, 중국, 남방의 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 동남아시아 쌀은 부스러져요. 찰지지 않고 부스러져요. 찰지지 않고 부스러져요. 찰지지 않고 부스러져요. It is not sticky and breaks apart. 찰지지 않고 부스러져요. 따뜻한 지방의 쌀은 부스러져요. 따뜻한 지방의 쌀은 부스러져요. 따뜻한 지방의 쌀은 부스러져요. 따뜻한 지방의 쌀은 찰지지 않고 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 부스러져요. 찰진 밥이 맛있습니다. 찰진 밥이 맛있습니다. 찰진 밥이 맛있습니다. 찰진 밥이 맛있습니다. 찰진 밥을 맛있다고 합니다. 찰진 밥을 맛있다고 합니다. They say sticky rice is tasty. Korean people say sticky rice is tasty. 한국 사람들은 찰진 밥을 맛있다고 합니다. 갈비찜까지 다 배운답니다. 갈비찜까지 다 배운답니다. 갈비찜까지 다 배운답니다. 갈비찜까지 다 배운답니다. 나물부터 갈비찜까지 다 배운답니다. 나물부터 갈비찜까지 다 배운답니다. 나물부터 갈비찜까지 다 배운답니다. 요리는 나물부터 갈비찜까지 다 배운답니다. 요리는 나물부터 불고기 갈비찜까지 다 배운답니다. 요리는 나물부터 불고기 갈비찜까지 다 배운답니다. 나물부터 갈비찜까지 다 배운답니다. 생선 조림도 배운답니다. We even learned dishes of braised fish. We even learned fish soup and braised dishes. 생선 탕과 생선 조림도 배운답니다. 생선 탕에는 맑은 탕이 있습니다. There's clear soup in the fish soup. 생선 탕에는 맑은 탕이 있습니다. 생선 탕에는 매운 탕과 맑은 탕이 있습니다. 생선 탕은 생선 찌개라고도 합니다. 생선 탕은 생선 찌개라고도 합니다. 잘하면 인정받아요. 잘하면 인정받아요. 잘하면 인정받아요. 한국 요리에서 생선 조림을 잘하면 인정받아요. 한국 요리에서 생선 조림을 잘하면 인정받아요. 한국 요리에서 생선 조림을 잘하면 인정받아요. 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 한국 요리에서 생선 찌개와 조림을 잘하면 인정받아요. 맛있게 하기가 어렵거든요. 맛있게 하기가 어렵거든요. It's difficult to make it tasty. 맛있게 하기가 어렵거든요. 생선 비린내를 없애기가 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 어렵거든요. 고수가 될 것 같아 기대돼요. 고수가 될 것 같아 기대돼요. 고수가 될 것 같아 기대돼요. 한국 요리의 고수가 될 것 같아 기대돼요. 한국 요리의 고수가 될 것 같아 기대돼요. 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 I hope you enjoyed the lesson. If you like this soft teaching 100L program, please like, subscribe, and share with your friends.